އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން އިންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހުވަދުއަތޮޅުގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު މިވަނީ ގއ. ފިޔޯރީއަށް ވަޑައިގަންނަވާފަ. އެހެންކަމުން އެކީގަ ތިޔަބޭފުޅުންނާ ހަމައަށް މިހާ ހިސާބުން ގެނެސްދޭނީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ގއ. ފިޔޯރީގެ ބައި. ގޮތުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ މި ޖެނުއަރީ މަހުގެ ތެރޭގަ މި ރަށުގެ ރައްޔިތުން ބޭނުންވާ ފަދަ އާ ބަނދަރެއް ހެދުމަށްޓަކާ ކޮންޓްރެކްޓަރު ހޯދުމަށްޓަކާ އިޢުލާން ކުރެވިގެން ދާނެކަން. ދެން މި މަޝްރޫޢުގެ ތެރެއިން ހަމަ އެރަށުގެ ރަށްގިރުމުގެ މައްސަލައެއްވެސް ހައްލު ހޯދަވާ ދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ނަޑެއްލާ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ވިދާޅުވެފަ. ތިންވަނަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގެންފަ ވަނީ ގއ. ވާދޫއަށް. ވާދޫއަށް ވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަވެސް އެމަނިކުފާނު ގަބޫލުފުޅު ކުރައްވާ މައިގަނޑު ފިލޯސަފީއަކީ މި ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ކުރުންކަން ވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން މި އަހަރަކީ ޚާއްޞަކޮށް ހަމަ އެމަނިކުފާނުގެ ރިޔާސީ ކެމްޕެއިންގެ ތެރޭގަ އެކި އެކި ރަށްރަށަށް ވަޑައިގެން ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ އަމަލީ ގޮތެއްގަ އަމަލީ ސިފައެއްގަ މި ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ އަހަރެއްގެ ގޮތުގަ އަދި މި އަހަރާ ކުރިއަށް މިއޮތް އަހަރުވެސް ވެގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަ ކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ ވާދޫއަށް ބަލާލާއިރު އެރަށުގެ ކައުންސިލްގެ ފަރާތުންނާ އަދި ރައްޔިތުންގެ ފަރާތުން މައިގަނޑު ގޮތެއްގަ ހުށަހަޅާފަ ހުރި ތަރައްގީގެ މުހިއްމު ކަންކަމަށް މި ސަރުކާރުގެ ތެރެއިން ކޮށްދެވެން ހުރި މަސައްކަތްތަކުގެ ވާހަކަތައް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން ހަމަ ކައުންސިލުން އެދިވަޑައިގެންނެވި ކަންކަން ވީހާވެސް އަވަހަކަށް ތަންފީޒު ކުރެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަ ކުރައްވާފަ. އާދެ، އަޅުމެންނާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ މިވަގުތު މަސްވެރިކަމާ ބެހޭ ވަޒީރު ޝިޔާމް އެބަ ހުންނެވި. ވަޒީރު ވިދާޅުވެދެއްވާނެތޯ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ކުރެވޭ މަޝްވަރާތަކުގެ އަލީގަ ހާއްސަކޮށް މި އަތޮޅަކީ އަޅުމެން ހަމަ ކުރިން އެހެން ރަށެއްގަސް ބައްދަލުވެ ވާހަކަ ދެއްކިއިރު ފާހަގަކުރި ފަދައިން ވަރަށް ބޮޑަށް މަސްވެރިކަމަށް ބަރޯސާވާ، މަސްވެރިކަން ވަރަށް ފުޅާ ދާއިރާގަ ކުރާ އަތޮޅަކަށް ވުމާއެކީގަ މި ސިނާއަތް ތަރައްގީ ކުރެވުމާ ޖުމްލަ ގޮތެއްގަ ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ފެންވަރު މަތިކުރުމަށް ކުރެވޭ މަސައްކަތްތައް ކިހިނެއްތޯ ވަޒީރު ފާހަގަކުރައްވާނީ؟ އާދެ، މި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އެނގިވަޑައިގަންނަވާނެ މި ގއ. ފިޔޯރީގަ މި ހުންނެވި. ފިޔޯރީއަކީ އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ މަސްވެރި ސިނާއަތުގެ މި ކުރިއެރުމަށް ކުރައްވާ މަސައްކަތްޕުޅުގެ ތެރެއިން ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މަސް މި ވެލިއުޑުކޮށްގެން ބޭރުކުރުން އެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް މުހިއްމު ސިޔާސަތެއް. މިހާރު ގާތްގަނޑަކަށް މި މިފްކޯއަށް މި ކިރާ މަހުގެ 87% މި ބޭރުކުރަނީ ރޯ މެޓީރިއަލްގެ ގޮތުގަ. މި އެނގިވަޑައިގަންނަވާނެ އަޅުމެންނަށް ދިވެހިރާއްޖޭގެ މަހަށް ރަނގަޅު އަގެއްވެސް ލިބެން އަންނަނީ އަދި މަސްވެރިންނަށް ދިވެހިރާއްޖޭގެ މަސް ބޭރަށް ވިއްކައިގެން ރަނގަޅު އަގެއް މަސްވެރިންނަށް ދެވެން އަންނަނީވެސް ހަމަ މިދަންނަވާހެން ވެލި އޮޑުކޮށްގެން ނޫނީ އަގު އެއްކޮށްގެން މަސް ބޭރު ކުރެވިގެން. އަގު އެއްކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގަ މި ތިން ފެކްޓްރީއެއް ގާއިމް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ނިންމާފަ. މިހާރު އެނގިވަޑައިގަންނަވާނެ މިފްކޯގެ ކެޕޭސިޓީއަކީ، މަސް ޕްރޮސެސިން ކެޕޭސިޓީއަކީ 50 ޓަނު އިނގޭތޯ. 50 ޓަނު މި މަސް ޕްރޮސެސް ކުރެވޭ އިރުގަ، އެއީ އަސްލު 50 ޓަނު ކުރެވޭ އިރުގަ މި ދެންނެވި 87% މި ބޭރު ކުރަނީ މިފްކޯއަށް ލޭންޑް ކުރާ މަހުގެ 87% ރޯ މެޓީރިއަލް ގޮތުގަ. އޭގެ މާނަޔަކީ އަޅުމެން އެބަ ޕްރޮސެސިން ކެޕޭސިޓީ އިތުރު ކުރަން ޖެހޭ. އެހެންވެގެން ފިޔޯރީއަކީ މި އެގޮތުން އެ ފެކްޓްރީ ގާއިމް ކުރާނެ ރަށެއް ފިޔޯރީއަކީ. މިހާރު ދެން މި ޗައިނާގެ ކުންފުންޏަކާ އެކީގަ މަސައްކަތްތަކެއް ކުރެވެމުން މިދަނީ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މީގެ އެންމެ ފަހުގެ އަޕްޑޭޓް މި ފިޔޯރީގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މިއަދު ހާމަ ކުރައްވާނެ. އެޑްވާންސް ސްޓޭޖެއްގަ އޮތީ އިރާދަކުރެއްވިއްޔާ ތިން ޕްރޮސެސިން ފެކްޓްރީ ވެސް ނޫނީ ތިން ޕްރޮސެސިން ފެސިލިޓީ ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުމެން މި ބަލަނީ މިއަހަރު ކުރީކޮޅު އަޅުމެންނަށް އަމަލީ މަސައްކަތް ފައްޓާ، 2 އަހަރު ތެރޭ ނިންމާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގެ ފުރަތަމަ 3 އަހަރު ނިމުމުގެ ކުރިން އަޅުމެންނަށް އެ ފެކްޓްރީތަކުން ހިދުމަތް ދެވެން ފެށިއްޖެ ކަމަށް ވަނީ ނަމަ، ކުރިން ދެންނެވިހެން އަޅުމެންނަށް ރޯ މެޓީރިއަލް އެހާ ބޮޑު އިންސައްތައެއް ބޭރުކުރާކަށް ނުޖެހޭނެ. އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް އޭރުން ދިވެހިރާއްޖެ މި ބާނާ މަހުގެ ގާތްގަނޑަކަށް 90%އަށްވުރެ ބޮޑު އަދަދެއް އަޅުމެންނަށް ވެލިއު އެޑް ކުރެވޭނެ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ މަހަށް ލިބޭ އަގު ޔަގީނުންވެސް ރަނގަޅުވެ، މަސްވެރިންނަށް ޔަގީނުންވެސް މި ފެކްޓްރީތަކުން ދެވޭ އެއްޗެއްވެސް ބޮޑުވެގެން ދާނެ. އެނގިވަޑައިގަންނަވާނެ މީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ސިނާއަތަށް މިވީ ގާތްގަނޑަކަށް މި އަޅުމެން މިފްކޯއާ އެކީގަސް ކިތައް އަހަރުތޯ ފެލިވަރު އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގަ ފެކްޓްރީއެއް ގޮތުގަ ފެލިވަރުވެސް 50 އަހަރު ވާން ކައިރި ވާއިރުގަ، މި ފެލިވަރު ކެޕޭސިޓީ ހުރި މިންވަރު އަޅުމެން މި ދެންނެވީ އިނގޭތޯ. މި ދުވަސްވަރަކީ މަސްވެރިކަން ވަރަށް ރަނގަޅު ދުވަސްވަރެއް. އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ވައުދުފުޅެއް މީ މަސްވެރިން ބާނާ މަހަށް މި 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދެއްވުމުގެ މި ވައުދުފުޅު އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު، އެއް މަސް ދުވަސް މިވީ އިނގޭތޯ ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ވައުދުފުޅު ވެސް އެމަނިކުފާނު މި މާލީ މި އުނދަގުލުގަ ވެސް ހަމަ މަސްވެރި އާއިލާތަކަށް ހަގީގަތުގަ ކުރިމަތިވެފައި ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެ ގޮންޖެހުމަކީ އެ ވައުދުފުޅު ވެސް ފުއްދަވަން ފައްޓަވައިފި. އެއް މަސް ދުވަސް މިވީ އިރާދަކުރެއްވިޔާ ދެމެހެއްޓެނިވި ނިޒާމެއްގެ ތެރެއިން އެ ކަންތައްތައް އެ ކުރައްވަނީ. އަޅުގަނޑުމެން ހަމަ ޔަގީން މި ކުރަނީ އިނގޭތޯ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގަ މަސްވެރި ސިނާއަތަށާ ދިވެހިރާއްޖޭގެ މަސްވެރިންނަށް އެމަނިކުފާނު ވެވަޑައިގެންފައި ހުރި ވައުދުފުޅުތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ރަނުން ނަނަށް އިރާދަކުރެއްވިޔާ ފުދިގެން ދާނެ. ހުވަދުއަތޮޅަކީ ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތަށް އެންމެ ބޮޑަށް ކޮންޓްރިބިއުޓް ކުރާ މި އަތޮޅު އިނގޭތޯ. ކޫއްޑޫ މިއޮތީ މިތާނގަ، ވަރަށް ގިނަ އާއިލާތަކެއް މަސްވެރިކަމުން ލިބޭ އާމްދަނީއަކުން ދިރިއުޅުމުގެ ކަންތައްތައް މި ހަމަޖައްސާ ހިސާބެއް މި އަތޮޅެއް މި އިނގޭތޯ. އެހެންމަ ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތަށް އަންނަ ކޮންމެ ކުރިއެރުމަކީ މި ހިސާބުގެ ރައްޔިތުންނަށް ޔަގީނުން ވެސް އެކަމުގެ ނަފާ މަންފާ ލިބިގެން ދާނެ ކުރިއެރުމަކަށް ވެގެން ދާނެ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކަކީ އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމަށް އެމަނިކުފާނު ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ، ރައްޔިތުންގެ އަޑު ގާތުން އައްސަވައި، އެ ކަންތައްތަކަށް ރައްޔިތުންގެ ހުރި ގޮންޖެހުންތައް ހައްލު ކުރެއްވުމަކީ އެމަނިކުފާނު ވަރަށް ބޮޑު މި ޝައުގުވެރިކަމެއް އެކަމަށް ބަހައްޓާ ކަމަކަށް ވާތީއާ އެކީގަ ހަގީގީ މައްސަލަތަކަށް ހައްލު ގެނެވޭނީ ވެސް ރައްޔިތުންގެ އަޑު ގާތުން އައްސަވައިގެން ކަމަށް ވާތީއާ އެކީގަ މީގެ ކުރިން އެއްވެސް ރައީސެއްގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަށް ނުފެންނަ މި އަވަސް މަންޒަރުތަކެއް މި އިނގޭތޯ. އަވަސް އަވަހަށް އެމަނިކުފާނު އެބަ ވަޑައިގަންނަވާ. އެގޮތުގަ އެހާ ބުރަކޮށް އުޅުއްވުމުން ވެސް ރައްޔިތުންނާ ގާތަށް މިގޮތަށް މަސައްކަތްޕުޅު ކުރައްވައިގެން ކަމަށް އަޅުގަނޑުމެންނަށް އަދި އަޅުގަނޑުމެންގެ މި ކީކޭ ދަންނަވާނީ، އެމަނިކުފާނުގެ ޕާޓީގެ ސަރުކާރުން ވެސް ގަބޫލު ކުރަނީ އެގޮތަށް މަސައްކަތް ކޮށްގެން ކަމަށް. މީގެ ކުރިން އަސްލުގަ ސަރުކާރުތަކަށް ނުކުރެވި ހުރި ކަންތައްތައް ވެސް ހަގީގަތުގަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކުރެވިގެން ދާނީ އިނގޭތޯ. ވަރަށް މުހިންމު ދަތުރުފުޅުތަކެއް މި ދަތުރުފުޅުތަކަކީ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުތަކަށް ބަލާލާއިރު ވެސް ހާއްސަކޮށް އެމަނިކުފާނު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި މިއަދު ވަޑައިގެންނެވި ރަށްރަށުގަ ވެސް ދެއްކެވި ވާހަކަފުޅުތަކަށް ބަލާލާއިރު ހަމަ އެމަނިކުފާނުގެ މި ދެ އަހަރަކީ ހާއްސަކޮށް ކުރިއަށް މިއޮތް ދެ އަހަރަކީ މި އުމްރާނީ ތަރައްގީ އޭގެ ހަގީގީ މާނާގަ ރައްޔިތުންނަށް ގެނެސްދިނުމަށްޓަކާ ވަކިން ހާއްސަކޮށް އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެއްދެވުމުގެ އަމަލީ މަސައްކަތްތައް ހިންގިގެން ދާނެ ދެ އަހަރުގެ ގޮތުގަ. ކިހިނެއްތޯ މި ހާއްސަކޮށް މަސްވެރިކަމުގެ ސިނާއަތަށް ޖުމްލަ ގޮތެއްގަ ބަލާލާއިރު މި ބައެއް ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތައް ވަޒީރު ފާހަގަކޮށްދެއްވައިފި. ޖުމްލަ ގޮތެއްގަ މި ސިނާއަތުގެ އިތުރަށް ވެސް ހަމަ ރައްޔިތުންނާ ގުޅުންހުރި ރައްޔިތުންގެ އާމްދަނީއާ ފުދުންތެރިކަން އިތުރުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތައް ކިހިނެއްތޯ ވަޒީރު ފާހަގަކުރައްވާނީ؟ ކިހާ އެދެވޭ ނަތީޖާތަކެއް މިހާތަނަށް އައިރުވެސް ސަރުކާރުން މި ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ކުރައްވާ މަސައްކަތްތަކުން ލިބިގެން ގޮއްސަތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ އިނގޭތޯ. ހަގީގަތުގަ މި އަހަރަކީ އެމަނިކުފާނުގެ މި ޒައާމަތުގެ ދެވަނަ އަހަރު، ދެވަނަ އަހަރު އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ މި އެމަނިކުފާނުގެ ތަސައްވުރުގަ ރައްޔިތުންނަށް ކުރައްސަވާ ދެއްވާފައި ތަސައްވުރުގަ އިރާދަކުރެއްވިޔާ ކުލަ ޖެހިގެން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިނގޭތޯ. މި ފުރަތަމަ އަހަރު ވެގެން މިދިޔައީ އެނގިވަޑައިގަންނަވާނެ އެމަނިކުފާނު ވަރަށް މަސައްކަތްޕުޅު ކުރެއްވި އިންތިހާބު ވެވަޑައިގެންނެވި ދުވަހުން ފެށިގެން ވެސް އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ހުރި ކަންތައްތައް ހާސިލްވާނެ ގޮތަކަށް އޭރުގެ ބަޖެޓުގެ ކަންކަން ނިމިގެން، ބަޖެޓުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވުމަށް އެމަނިކުފާނު ވަރަށް މަސައްކަތްޕުޅު ކުރެއްވި. އެހެންނަމަވެސް އޭރު ރައްޔިތުން މަޖިލީހުގެ 19 ވަނަ ރައްޔިތުން މަޖިލީހުގަ މިއޮތީ އިދިކޮޅުގެ މެޖޯރިޓީ އޮތީމަޔާ އެކީގަ އަޅުގަނޑުމެންނަށް ފެނުނީ އެމަނިކުފާނުގެ މިދެންނެވި މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށް އެއްވެސް ވަރަކަށް އެ ބޭފުޅުން އެއްބާރުލުމެއް ނުދެއްވި. ދެން 20 ވަނަ ރައްޔިތުން މަޖިލީސް ﷲ އިރާދަފުޅުން ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އެ ކުރައްވާ އިތުބާރާ އެކީގަ 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ މިއޮތީ ރައްޔިތުން އެމަނިކުފާނަށް ދެއްވާފަ. އެހެންކަމުން މި 2025 ވަނަ އަހަރުގެ ބަޖެޓު ޔަގީނުން ވެސް މި އެމަނިކުފާނުގެ މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ދައުރެއް އަދާ ކުރާނެ. މިދިޔަ އަހަރުގެ ހަގީގަތުގަ މި މާލީ އުނދަގުލަށް، މާލީ އުނދަގުލަށް މިދެންނެވީ އިނގޭތޯ ދިވެހިރާއްޖޭގެ ދަރަނި ހުރި މިންވަރަށް، މި ލޯންތަކަށް ދައްކަން ޖެހޭ، ވަކިން ހާއްސަކޮށް ބޭރުގެ ލޯންތަކަށް ދައްކަން ޖެހޭ އަދަދުތައް ބޮޑެތިވުމާ އެކީގަ، އާމްދަނީ ހޯދުމަށް ވެސް ރަނގަޅު އެދެވޭ މަސައްކަތްތަކެއް އޭރުގެ ސަރުކާރުން ނުކުރެވި ހުރީމަޔާ އެކީގަ، ސަރުކާރު ހަވާލުވިއިރުގަ ވެސް ހަގީގަތުގަ ބޮޑެތި ހަރަދުތަކެއް ކުރަން ޖެހިފަ ހުރި. ލޯނަށް އެކަންޏެއް ނޫން އިނގޭތޯ. ސަރުކާރު ހިންގުމުގެ ހަރަދު، ދައުލަތް ހިންގުމުގެ ހަރަދަށް ވެސް ބޮޑު ހޭދަތަކެއް ކުރަން ޖެހިފަ. ލިބޭ އާމްދަނީ މަދުކޮށް އަޅުގަނޑުމެންނަށް ފެނުނީ. އެހެންނަމަވެސް، ހަރުދަނާ ފިޔަވަޅުތަކެއް އެމަނިކުފާނު ފުރަތަމަ އަހަރު އަޅުއްވާ މާލީ ކަންތައްތައް އެނގިވަޑައިގަންނަވާނެ ޗާޕް ކުރަމުން ދިޔައީ ކުރީ ސަރުކާރުން އިނގޭތޯ. ޗާޕް ކުރަމުން ދިޔަ ދިޔުމުގެ ނަތީޖާ ވެސް އަޅުގަނޑުމެންނަށް ހަގީގަތު ވަރަށް ހިތިކޮށް ރައްޔިތުންނާ ބައްދަލު ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް އެކަންތައް ވެސް އެމަނިކުފާނު ވަޑައިގެން މި ހުއްޓާލައްވާފަ. މި ފުރަތަމަ އަހަރު ހަގީގަތުގަ އެ އުނދަގުލުގަ ވަކިން ހާއްސަކޮށް ބަޖެޓުން އެމަނިކުފާނުގެ މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށް ޖާގަ ވެސް ނުލިބި އެ ދިޔައީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިރާދަކުރެއްވިޔާ 2025 ވަނަ އަހަރު މުޅި މަންޒަރު ބަދަލުވެގެން ދާނެ އިރާދަކުރެއްވިޔާ، މި ޕްރޮޖެކްޓްތައް ބާރަށް ކުރިއަށް ދާނެ އަހަރެއްގެ ގޮތުގަ އެމަނިކުފާނު ވެސް މި ނިއު އިޔަރ ރެޒޮލިއުޝަންގެ ގޮތުގަ ވެސް ވިދާޅުވި ދެއްތޯ، މި ހުވަފެންތަކުގެ ކުލަ ޖެހިގެން ދާނެ އަހަރެއް ކަމުގަ. އެހެންވީމަ މީ ވަރަށް އުފާވެރި ހަގީގަތުގަ މި އެމަނިކުފާނު އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކަ އެމަނިކުފާނަކީ އެ ވައުދުވެވަޑައިގެންފަ އެ ވައުދުފުޅުތަކަށް ފިއްލަވާނެ ބޭފުޅެއް ނޫނޭ. އެ ކައުންސިލްތަކުގަ ހުންނާނެ އެމަނިކުފާނު މި ރައްޔިތުންނަށް ވެވަޑައިގެންނެވި ވައުދުފުޅުތައް އިނގޭތޯ، ދާއިރާތަކަށް ރަށްރަށަށް ވެވަޑައިގެންފަ ހުރި ވައުދުފުޅުތައް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ ވައުދުފުޅުތަކުގެ ކުލަ ޖައްސާ ރައްޔިތުންނާ ގާތުން، ކުލަ ޖައްސަވަން ރައްޔިތުންނާ ގާތުން އެމަނިކުފާނު މަސައްކަތްޕުޅު ކުރައްވާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މީ ކުރީގެ ރައީސުން އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާހެން ދެއްތޯ، ވައުދު ވެވަޑައިގެންފަ ވައުދުފުޅުތަކަށް ފިއްލަވާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެހެންވެސް އެއާ ވަރަށް ތަފާތު ގޮތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މަސައްކަތްޕުޅު ކުރައްވާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވަޒީރުންގެ މަޖިލީހަށް ވެސް ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ، އަދި އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތައް ވީހާވެސް ބޮޑަކަށް ހާމަ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ، މީޑިއާތަކުގެ އެކި އެކި ޕްލެޓްފޯމްތަކުގެ ޒަރީއާއިން ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކުގެ ތަފްސީލީ މައުލޫމާތު ވެސް ހާމަ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާކަން އަޅުގަނޑަށް ހީވަނީ މީޑިއާގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ މި އޭރުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނާ ހިއްސާ ކުރެވިފަ ވާ ތަރައްގީގެ އެމަނިކުފާނުގެ ޕްލޭން ނޫނީ ރަށްރަށަށް ހުރި ކަންތައްތައް ތަންފީޒުވެގެން ދާ މިންވަރުވެސް، ތަންފީޒު ކުރަމުން ދާ މިންވަރުވެސް ހަގީގަތުގަ ރައްޔިތުންނަށް އެނގި ސާފުވެގެން ދާނީ އެ ކަހަލަ ނިޒާމެއްގެ ތެރެއިން މަސައްކަތް ކުރެވޭ ކަމަށް ވަނީ ނަމަ އިނގޭތޯ. އެހެންވީމަ މި ދަތުރުފުޅުތައް އަޅުގަނޑު ކުރިން ދެންނެވިހެން މީ އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ މި ދަންނަވާހެން ކުރެވޭ ކަންތައްތަކަށް ރައްޔިތުން ބޭނުންވާ ބަދަލެއް ގެންނަން ވިޔަސް ވަރަށް މުހިއްމު. އެ ގޮތުގަ އެ އަޑުތައް، ރައްޔިތުންގެ އަޑު ރައީސުލްޖުމްހޫރިއްޔާގެ ކަންފަތްޕުޅަށް ޔަގީނުންވެސް ގާތުން އަޑު އިވިގެން ދާނެ. އެ ބަދަލުތައް ގެންނަން ވެސް ފަސޭހަވެގެން ދާނެ އިނގޭތޯ. އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ވަޒީރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މިވަގުތު ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފިޔޯރީއަށް ވަޑައިގެންނެވުމާއެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށް ގެންދާ ހަރަކާތް. ބަނދަރު މަތީ ސަރަހައްދަށް ބަލާލާއިރު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެކި އުމުރުފުރާގެ ގިނަ އަދަދެއްގެ މިރަށުގެ ރައްޔިތުން ޖަމާވެފަވާކަން ފާހަގަ ކޮށްލެވޭ. މި އެމަނިކުފާނު ހުވަދު އަތޮޅަށް ފައްޓަވާފަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފަވާ އެންމެ ފަހު މަންޒިލް މިރޭ އާދެ ފިޔޯރީ ރައްޔިތުންނާ ބައްދަލުކުރުން މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖްގެ ތެރެއިން އެ ބައްދަލު ކުރެއްވުން ވެސް ވަގުތުން ގެނެސްދޭނަން. މިހާތަނަށް އައިއިރު އެމަނިކުފާނު މިވަނީ މި އަތޮޅުގެ ތިން ރަށަކަށް ވަޑައިގެންފަ. އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް ފިޔޯރީއަކީ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަދު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާ އެންމެ ފަހު ރަށް. މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ބާއްވާ ހާއްސަ ބައްދަލު ކުރެއްވުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މިރޭ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން ފިޔޯރީން އަޅުމެން މިވަގުތު މި ގެނެސްދިން ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ކުރަމުން ގެންދަވާ ހުވަދު އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ދަތުރުކުރެއްވި ތިން ރަށުގެ ތެރެއިން އެންމެ ފަހު މަންޒިލް ކަމުގަވާ ގއ. ފިޔޯރީއަށް މި ވަޑައިގަތުމުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް އެރަށުން ދެންނެވި މަންޒަރު. އަދި ހަމައެކީގަ މިރޭ މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި އޮތް ބައްދަލުކުރުމުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން. އަދި ހަމައެކީގަ މާދަމާވެސް އެމަނިކުފާނުގެ މި ހުވަދޫ ދަތުރުފުޅުގެ ތެރެއިން އިތުރު ރަށްރަށަށް ޒިޔާރަތްކުރުމަށް ހަމަޖެހިފަވުމާއެކީގަ މި ހުރިހާ ރަށެއްގެ ކަވަރޭޖް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދިވަޑައިގަންނަވަމުން ވަކިވެލާނީ. އައްސަލާމު ޢަލައިކުމް.